Seperti biasa，oh là là，oh là là。大汗過細汗啊，出到濕濕無盡。Aduh，咱都樣轉先。你跟你養出你怎麼樣？啊，講講个講麼講故事个，講个啊，細細聲細啦。早透咧，又早透醒咧，真正又樣，又早透醒啊，你都會知啦。啊，早透醒又早透枵哦。該下咧，𠊎細細咧，𠊎恁形咧，屙个尿啊，屙尿，屙个早透啊，該用个鍬，用鍬。屙个麼个，該火間退了間，你火時間那屙尿，噗呀，過間。屙了你知該嘴邊麼个，嘴邊腫起來啊，腫起來，毋會痛，但係真个好看呢，腫起來真正好看，係啊，啊，腫起來啊，啊，毋辦啊，𠊎乜問𠊎媽哦，毋辦啊，屙尿，屙早透樣形啊，𠊎媽乜講啊，講，你去若婆屋項啊，啊，借火筒喊佢噴佢啊。啊，這个長時間就用火鍬頭，但係無火筒啊，去若婆屋項也有，啊，乜去若婆屋項，啊，婆乜摎佢噴哦，正噴正有好啊。𠊎無，𠊎屙有幾年啊，啊，還有驚啊，還翻屙个年啊，還，因為麼个，係屙个，佢會變轉，會麼个，該這會變腫起來，樣形變恁生氣，樣形真真个。係講你啊，係好似樣放尿，像韓國強無，毋得自家踢落啊，自家踢落啊，係屙啊尿樣形係有趣啊，係細細係，該早透夜係毋會改哦，係你啊係毋得哦。但係上來哦，啊，會火啦，啊，那發尿無看佢會腫啊。火啦，會火啊，毋曉，佢識會早透咧，啊，早透又無有早透醒。所以你都會記得，記得咧，早透又早透醒啊。屙落尿佢會，屙个尿啊，屙早透啊，佢最就會變腫起來啊，變腫樣形。啊，啥講到恁好看啊，生氣啦，啊，呀，講到好看呢。毋係，你兜再愛看啊，你兜再看面呢，死啊，死看𠊎，毋係看你啊，看啊，講無字。係樣形啊，解釋分你兜聽，早透夜，早透又早透个事啦，啊。毋好看，你莫看佢樣東西了啊。你去屙尿个，佢就會變大起來了，係講你下屙，又大啊，翻韓國，韓國大，韓國強到，哎喲呢。生氣了，樣子哦。呀，你兜講無東西个真重要个，呀，早透醒又早透夜，呀，啥你兜早透了，係為啥毋好？你兜乜會落咧？無搞啊，早透，早透你乜毋好，你做麼个東西會很毋順手个，啊，大門還有大門神啊，桌還有桌神啊，呀，米桶還有米桶个神了，麼个有神个，我跟你，呀。啊，係毋係搞搞个？等下食住生氣个咧，你屙个尿，屙尿个早透啊，該个火咧，哇！該最會變，會very good个，食七年世界毋係，喊你遐毋好，喊你遐毋得屙樣个。你也係剛剛落，屙个樣个，有趣啊，該細細時早透，早透夜係毋會改个啊。欸，真正个生氣，哦，會變大个。但係愛用火筒去噴个。哎，你係𠊎屙幾年啊，就噴好幾年咯啊。哎，你屙100年就愛噴100年，用個火筒去噴啊。佢總變大大啊，大大啊，這啊，毋會痛，毋會痛。但係只有生氣看咯啊。你屙佢尿，佢乜發尿，發到這樣乜大大啊，啊。但係毋會痛，但係生氣，恁生氣看咯。欸，該這邊樣變到恁生氣，恁好看啊，變你真真个。還係講愛看𠊎，毋係看你兜啊，你兜這係麼个看，看面个死樣。先講啦，拜拜。你還毋愛講，紀念分你兜聽啊，啊，早透夜又早透醒啊，啊，先講啦。